오늘 얘기는 뭐냐면 우리 그 기존에 제가 20여 년 동안 바이오가드를 비롯한 다양한 구강장치들을 만드신 고객들에게 좀 뭔가 특별한 혜택을 드리고자 특별회원이라고 하는, 특별회원은 구강장치를 제작하신 저희 바이오슬립센터에서 구강장치를 제작하신 고객들은 우리 쇼핑몰에 회원 가입을 하시면 그분들에게는 특별한 혜택을 드리고자 하는 것입니다. 지금 다양한 상품들이 올라가 있는데요. 그분들은 일단 10% 디스카운트를 모든 품목에 대해서 해드립니다. 예를 들어서 우리 세정제 있잖아요. 쿠팡에서 한 7, 8천 원에 판다. 10,000원, 20,000원 이런 다양한 구성들이 있을 거 아니에요. 그런 것들을 저희 몰에서 구입하면 쿠팡보다 더 싼 가격으로 구입할 수가 있다 하는 거죠. 저희는 이제 수면과 건강에 관련된 제품들을 계속 런칭할 예정이거든요. 그러면 우리 특별회원들은 가격 비교해 보시고 우리가 더 저렴한 제품들이라면 여기서 구매하시면 되겠죠. 그리고 3%가 적립이 되기 때문에 적립한 금액으로 또 나중에 제품도 구매할 수 있고, 또 AS를 신청할 때도 AS를 여기서 신청을 하면 또 할인이 되는 그런 부분도 있고, 우리 쇼핑몰 둘러보시고 나한테 필요한 것들이 뭐가 있는지 앞으로도 계속 런칭을 할 거니까 즐겨찾기 해놓으시고 관심 있게 지켜보시면 많은 혜택들을 가지실 수 있을 겁니다.